코발트빛그리움 한영화. 어느 날 우리 서로의 눈빛을 볼 수 있는 그 순간이 온다면 그때 우리 흔들림 없이 마주할 수 있으면 좋겠다. 그저 스치는 바람에게도 따뜻한 안부를 묻고 흘러가는 구름 뒤에서도 눈 감으면 추억 속 순간들이 온 하늘에 술을 놓았었다. 우리 얼만큼 흔들리고 강물처럼 세월을 흘러야 서로 손 닿을 수 있을까? 새들의 지저분과 인적도 긴 깊은 산, 야생의 미소로 외로움은 맑게 씻어내고 그리움이 있어 이제 내 청춘의 시계 힘차게 돌기 시작한다. 이제 내 청춘의 시계 힘차게 돌기 시작한다.